హలో హాయ్ అండి, నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ రెసిపీ వచ్చేసి కిచిడి అండి. చాలా చాలా టేస్టీగా ఉంటుంది. అంతేకాకుండా ఎంతో మేలైన ప్రోటీన్స్ కూడా ఈ రైస్లో లభిస్తాయి. తప్పకుండా ట్రై చేయండి. ఇక లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. హాయ్ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా ఛానల్ కనుక మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇక వీడియోలోకి వెళ్ళిపోతే ముందుగా స్టవ్ వెలిగించుకొని ప్యాన్ పెట్టుకొని బగోని పెట్టుకొని ఆయిల్ వేసుకోవాలండి. 2 నుంచి 3 టేబుల్ స్పూన్ల వరకు ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అవ్వనివ్వాలి. హీట్ అయిన తర్వాతకి జీలకర్ర, ఆవాలు. ఖచ్చితంగా ఈ రెసిపీ అయితే తినడానికి అయితే ట్రై చేయండి. చాలా రిచ్ ప్రోటీన్స్ ఉంటాయి కదా, మంచి రిచ్ ప్రోటీన్స్ ఉంటాయి కదండి కందిపప్పులో. తప్పకుండా ట్రై చేయండి. అయితే ఈ రైస్ లంచ్ బాక్స్లోకి అలానే చాలా తొందరగా అయిపోతుందండి. కర్రీ కూడా అవసరం లేదు. ఇలా కనుక చేసి పెట్టారంటే చాలా టేస్టీగా ఉంటుంది. తప్పకుండా పిల్లలు ఎంజాయ్ చేసుకుంటూ తింటారు. ఈ రెసిపీ వచ్చేసి 10 మినిట్స్ 15 మినిట్స్ల వరకు తొందరగా అయిపోతుందండి. అంతలోపే తప్పకుండా ట్రై చేయండి. ఎంతో రిచ్ ఉంటుందండి ప్రోటీన్స్ కూడా. ఇప్పుడు జీలకర్ర ఆవాలు వేగిపోయాయి కదండి. ఒక 5 నుంచి 7 వరకు మిరియాలు ఉంటాయి కదండి, మిరియాలు వేసుకుంటే సరిపోతుంది. ఒక 5, 6 అయితే సరిపోతుందండి. ఎక్కువ వేసుకుంటే మట్టుకు ఘాటు ఉంటుందని తప్పకుండా గుర్తుకు పెట్టుకోండి. ఇప్పుడు మిరియాలు కూడా వేగిపోయాయి కదా. అయితే 2 ఎండుమిర్చిలను కూడా కట్ చేసుకుని వేసేసుకుంటున్నాను. 2 అయితే సరిపోతుందండి. ఎక్కువ ఘాటు ఉండకుండా చూసుకోవాలండి. ఎక్కువ రైస్ అయితే కొంచెం నేను వేసిన క్వాంటిటీ కొంచెం డబుల్ వేసుకోండి. నేనైతే 2 కప్పుల రైస్ తీసుకుంటే 1 కప్పు వరకు కందిపప్పునైతే తీసుకున్నానండి. తీసేసుకొని కడిగేసుకొని పక్కకైతే పెట్టేసుకున్నానండి. మనం రైస్ చేసే ముందు ఒక 10-15 నిమిషాలు రైస్ని అయితే నానబెట్టేసుకుంటే సరిపోతుంది. నేనైతే కడిగైతే పక్కకు పెట్టేసుకున్నానండి. ఇప్పుడు నెక్స్ట్ ప్రాసెస్ అయితే చూద్దాము. ఇప్పుడు ఎండుమిర్చి కూడా వేగిపోయాయి కదా. ఒక 5 నుంచి 6 వరకు పచ్చిమిర్చిలు కూడా మధ్యలో ఇలా కట్ చేసుకొని వేసేసుకోవాలి. కొంచెం పచ్చిమిర్చిని కొంచెం వేగిన తర్వాత మనం కరివేపాకును కూడా యాడ్ చేసుకుందాము. ఒక రెబ్బ కరివేపాకు కూడా వేసుకోవాలండి. పచ్చిమిర్చిని అంతా కూడా కలిపేసుకుందాము. చూడండి వేగిపోయాయి కదా. ఇప్పుడు ఒక రెబ్బ వరకు కరివేపాకునైతే వేసేసుకుందాము. ఇప్పుడు అంతా కూడా ఒకసారి కలిపేసుకుందాము. కలిపేసుకున్న తర్వాతకి ఒక టమాటా అండి, ఒక టమాటా మొత్తం మేము వేసుకుంటున్నాను. ఇట్లా పొడవుగా ముక్కలు చేసేసుకొని ముక్కలన్నిటిని కూడా వేసేసుకుని కలిపేసుకుంటున్నాను. టమాటా కొద్దిగా మగ్గనివ్వాలండి. మగ్గనిస్తే బాగుంటుంది టేస్ట్. ఇప్పుడు కొద్దిగా కొత్తిమీరను కూడా యాడ్ చేసేసుకుందాము. కూడా కలిపేసుకొని 1 నిమిషం పాటు వేయించేసుకుందాము. టమాటా కూడా మొత్తం మగ్గనివ్వాలండి. మగ్గితేనే ఆ టేస్ట్ బాగుంటుంది రైస్కి. ఇప్పుడు మూత పెట్టేసుకుందాము. 2 నిమిషాల తర్వాత మూత తీసి అయితే చూస్తున్నాను. ఇప్పుడు చూడండి అంతా అయితే మగ్గిపోయింది. టమాటా కూడా చూడండి కనిపిస్తుంది కదా. ఇప్పుడు అంతా కూడా కలిపేస్తున్నాను. కలిపేసుకొని ఇప్పుడు ఒక 1/2 టేబుల్ వరకు పసుపు అయితే యాడ్ చేసుకుంటున్నానండి. పసుపు వేసేసుకొని అంతా కూడా ఒకసారి కలిపేసుకుందాము. చూడండి ఇలా కలిపేసుకుంటే సరిపోతుంది. తర్వాత మనము రైస్ని అయితే కొలుసుకొని తీసుకుంటాం కదండి. 3 కప్పుల వరకు మొత్తం రైస్ పప్పు కలిపి ఉంది కదండి. అయితే 6 కప్పుల వరకు వాటర్ అయితే వేసుకుంటున్నాను నేను. చూడండి మనం తీసుకున్న రైస్ పప్పు కంటే ఇంకొక డబుల్ క్వాంటిటీ అయితే వాటర్ అయితే తీసుకోవాలి. ఇప్పుడు సాల్ట్ అయితే వేసుకుంటున్నాను. 1 టేబుల్ స్పూన్ వరకు సాల్ట్ వేసేసుకొని ఒకసారి అంతా కూడా కలిపేసుకొని మూత పెట్టుకొని వాటర్ని అయితే మరిగించుకోవాలండి.
చూడండి ఇప్పుడైతే వాటర్ అయితే మరిగిపోయింది. ఇప్పుడు రైస్ని అయితే వేసేసుకుందాము. సాల్ట్ అయితే చూసుకొని వేసుకోవాలండి, ఎందుకంటే మళ్ళీ రైస్ అయిన తర్వాతకి వేసుకోవడం కుదరదు కదా. కొంచెం అయితే వేసుకొని చూసేసుకోవాలి సాల్ట్. ఇప్పుడు రైస్ని కూడా వేసేసుకుంటున్నాను. రైస్ అంతా కూడా ఈ వాటర్లో వేసేసుకొని ఇప్పుడు రైస్ని హై ఫ్లేమ్లో పెట్టేసేయాలండి. రైస్ అంతా వేసిన తర్వాత హై ఫ్లేమ్లో పెట్టేసి రైస్ మొత్తం కూడా ఉడికించేసుకోవాలి. చూడండి రైస్ వేసుకున్న తర్వాత ఒకసారి ఇలా కలిపేసుకొని రైస్ని అయితే ఉడికించుకుందాము. చూడండి కలిపేసుకున్నాను కదా. ఇప్పుడు రైస్ని ఉడకనివ్వాలండి. కందిపప్పుతోనే కాకుండా పెసరపప్పుతో కూడా చేసుకోవచ్చండి. సేమ్ యాజ్ ఇట్ ఈజ్గా ఇలానే చేస్తే సరిపోతుంది. పెసరపప్పుతో కూడా మొత్తం అంతా ఇదే ప్రాసెస్ అండి, ఇలానే ఫాలో కండి. అంతే, ఇంకా ఉడికిపోతుంది. చూడండి చాలామంది అయితే నా వీడియోస్ అయితే సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారండి. ప్లీజ్ అండి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల నాకు చాలా సపోర్టివ్గా ఉంటుందండి. ప్రతి ఒక్కరు కూడా తప్పకుండా సబ్స్క్రైబ్ చేసుకొని అయితే చూడటానికైతే ట్రై చేయండి. ఇప్పుడు రైస్ అంతా దగ్గర పడింది. ఒకసారి అంతా కలిపేసుకొని స్లిమ్లో పెట్టేసుకొని మూత పెట్టేసుకుంటే ఒక 2 మినిట్స్ తర్వాత మూత తీసి చూస్తే చూడండి రెడీ అయిపోయింది. అంతే అండి, ఎంతో టేస్టీ అయిన కిచిడి రైస్ తయారైపోయింది. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.